నేను ప్రేమించిన అమ్మాయి గారు మీరేనండి. నాకు తెలియకుండానే నన్ను నేను మర్చిపోయి ఏదో ధ్యాసలో చిన్నప్పుడు నేను వాయించిన పాటని వాయించాను. నేనెవరన్నది చంటే గుర్తుపట్టేశాడు. ఇప్పుడెలా? ఏదో ఆపద్ధర్మానికి మీ మెళ్ళో తాళి కట్టాను. నేను ప్రేమించిన అమ్మాయి గారికి కట్టాల్సిన తాళిని మీకు కట్టినందుకు ప్రతి క్షణం బాధపడుతున్నానండి. స్వచ్ఛమైన ప్రేమ ఎప్పుడూ గెలుతుందని మీరే చెప్పారు కదండి. అందుకే ఆ దేవుడు కూడా నాకు తెలియకుండానే నేను ప్రేమించిన అమ్మాయి మెళ్ళో తాళి కట్టేలా చేశాడు. నేను ప్రేమించింది మిమ్మల్నే కాబట్టి మీ మెళ్ళో తాళి కట్టినందుకు నాకిప్పుడు చాలా సంతోషంగా ఉందండి. నేను ప్రేమించిన అమ్మాయి ఎవరో తెలియతే ఆ అమ్మాయితో నా పెళ్లి జరిపిస్తా అని చెంచులమ్మ గారు చెప్పారు. నువ్వు ప్రేమించిన అమ్మాయి ఎక్కడున్నా సరే ఆ అమ్మాయితోనే నీ పెళ్లి జరిపిస్తాను చండి. ఇప్పుడు మీరేం తెలిసింది కాబట్టి ఈ విషయం అమ్మగారికి చెప్తే అమ్మగారు చాలా సంతోషిస్తారండి. అమ్మగారు మనిద్దరికి పెళ్లి చేసి మనల్ని ఆశీర్వదిస్తారండి. చంటి ఈ విషయం అత్తమ్మకు చెప్తే చెప్పిన మరుక్షణమే అత్తమ్మ చంటిని చంపేస్తుంది. నువ్వు ప్రేమించిన అమ్మాయి నేనేనని ఒక్కసారి మీ నోటితో చెప్పండి అమ్మాయి గారు. మీరు చెప్తే ఈనాలనుందండి. ఒకసారి చెప్పండి అమ్మాయి గారు, నేను మిమ్మల్ని ప్రేమించానని నేను మీ దగ్గర నేర్చుకున్న పాటతో చెప్తాను. మీరు మాటతో చెప్పండి అమ్మాయి గారు. ఒకసారి ఇవ్వండి. నేను చెప్పాను, మీరు కూడా చెప్పండి అమ్మాయి గారు. మీకు నోటితో చెప్పడం ఇష్టం లేకపోతే మనల్ని కలిపిన ఈ పాటతోనే చెప్పండి అమ్మాయి గారు. చెప్పండి అమ్మాయి గారు, తీసుకోండి. చెప్పండి అమ్మాయి గారు, చెప్పండి. మన ప్రేమకి గుర్తైన ఆ ప్రేమని పాట రూపంలో చెప్పండి అమ్మాయి గారు, చెప్పండి, చెప్పండి. చంటి, మత లేకుండా మాట్లాడుతున్నావేంటి? నేను నువ్వు ప్రేమించిన అమ్మాయి అంటున్నావేంటి? నీకేవైనా పిచ్చా? పిచ్చి కదమ్మాయి గారు, నేను నిజం చెప్తున్నాను. నేను ప్రేమించిన అమ్మాయి గారు వాయించినట్టే మీరు కూడా వాయిస్తున్నారు. ఆపుతావా?